హాయ్ వెల్కమ్ టు మై ఛానల్ స్వాతి రెసిపీస్ అండ్ బ్లాగ్స్. నేను మీ స్వాతి. నేను ఈరోజు మన ఛానల్లో చూపించబోయే రెసిపీ వచ్చేసి సింపుల్గా వెజిటబుల్ మ్యాగీని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లో 2 మ్యాగీస్ని యాడ్ చేసి 2 to 3 గ్లాసెస్ వాటర్ని యాడ్ చేసి ఒకసారి బాయిల్ చేసుకోవాలి. ఇలా బాయిల్ చేసుకునేటప్పుడు ఒక 1 స్పూను ఆయిల్ని యాడ్ చేసుకుంటే మ్యాగీ అనేది అంటుకోకుండా పొడి పొడిగా ఉంటుంది. ఇలా మ్యాగీ ఒకసారి బాయిల్ అయిన తర్వాత హాట్ వాటర్ని వంచేసి కొద్దిగా కూల్ వాటర్ని యాడ్ చేయాలి. ఇలా హాట్ వాటర్ వేరు చేసేసి కూల్ వాటర్ యాడ్ చేయటం వలన మ్యాగీ అనేది మెత్తగా అయిపోకుండా కొంచెం పొడి పొడిలాడుతూ ఉంటుంది. ఇప్పుడు కడాయిలో 2 టేబుల్ స్పూన్ల ఆయిల్ని హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయ్యాక సన్నగా కట్ చేసి పెట్టుకున్న క్యాప్సికమ్ ఇంకా క్యారెట్ని యాడ్ చేసుకోవాలి. క్యాప్సికమ్ ఇంకా క్యారెట్ కొద్దిగా ఫ్రై అయిన తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిపాయలని యాడ్ చేసుకోవాలి. ఉల్లిపాయలు కూడా ఒకసారి బాగా కలుపుకొని కొద్దిగా ఫ్రై అయిన తర్వాత 1/2 టీ స్పూన్ పసుపుని యాడ్ చేసుకోవాలి. టేస్ట్కి సరిపడా ఉప్పుని కూడా యాడ్ చేసుకోవాలి. అలాగే కట్ చేసి పెట్టుకున్న పచ్చిమిర్చిని యాడ్ చేయాలి. ఇంగ్రీడియంట్స్ అన్నిటినీ ఒకసారి బాగా కలుపుకొని మూత పెట్టేసుకొని ఒక 2 మినిట్స్ కుక్ చేసుకోవాలి. 2 మినిట్స్ తర్వాత 1 స్పూన్ సోయా సాస్ని యాడ్ చేసుకోవాలి. అదేవిధంగా 1 స్పూన్ గ్రీన్ చిల్లీ సాస్ని యాడ్ చేసుకోవాలి. 1 స్పూన్ టొమాటో సాస్ని యాడ్ చేసుకోవాలి. 2 స్పూన్స్ మ్యాగీ మసాలాని యాడ్ చేసుకోవాలి. అన్నిటినీ ఒకసారి బాగా కలుపుకొని ఒక 2 మినిట్స్ కుక్ చేసుకోవాలి. 2 మినిట్స్ తర్వాత మ్యాగీని కుక్ చేసుకున్నాం కదా, ఆ వాటర్ని తీసేసి ఓన్లీ మ్యాగీని మట్టుకు యాడ్ చేసుకోవాలి. ఇప్పుడు మ్యాగీని స్లోగా కలుపుకుంటూ మొత్తం ఇంగ్రీడియంట్స్ అన్నీ మిక్స్ అయ్యేలాగా కలుపుకోవాలి. చివరిగా స్టవ్ ఆఫ్ చేసేసుకొని తరిగి పెట్టుకున్న కొత్తిమీరని యాడ్ చేసుకోవాలి. అంతే, చిన్నపిల్లల నుండి పెద్దవాళ్ళ వరకు ఎంతగానో ఇష్టపడే వెజ్ మ్యాగీ రెడీ. మీకు నా వీడియో నచ్చిందా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. కీప్ స్మైలింగ్.